우리가 함께 장마를 볼 수도 있겠습니다. 박준. 선잠. 그의 우리는 서로의 섣부름이었습니다. 같은 음식을 먹고 함께 마주하던 졸음이었습니다. 남들이 하고 사는 일들은 우리도 다 하고 살겠다는 다짐이었습니다. 발을 툭툭 건드리던 발이었다가 화음도 없는 노래를 부르는 입이었다가 고개를 돌려 마르지 않은 새 녁을 바라보는 기대였다가 잠에 든 것도 있고 다시 눈을 감는 선잠이었습니다. 3월의 나무. 불을 피우기 미안한 저녁이 3월에는 있다. 겨울물을 꺼내 그릇 하나에는 어슷하게 썰어 담고 다른 그릇에는 채를 썰어 고춧가루와 식초를 조금 뿌렸다. 밥상에는 다른 반찬인 양 올릴 것이다. 내가 아직 세상을 좋아하는 데에는 우리의 끝이 언제나 한 그루의 나무와 함께한다는 것에 있다. 밀어도 열리고 당겨도 열리는 문이 늘 반갑다. 저녁밥을 남겨 새벽으로 보낸다. 멀리 자라고 있을 나의 나무에게도 살가운 마음을 보낸다. 한결같이 연하고 수수한 나무에게 3월도 따뜻한 기운을 전해주었으면 한다. 84페이지. 받아놓은 일도 이번 주면 끝을 볼 것입니다. 하루는 고열이 나고 이틀은 좋아졌다가 다음날 다시 열이 오르는 것을 3일열이라 부른다고 합니다. 젊어서 학지를 앓는 주인공을 통해 저는 이것을 알았습니다. 다행히 그는 30해 정도를 더 살다 갑니다. 자작나무 꽃이 나오는 대목에서는 암꽃은 하늘을 향해 피고 숫꽃은 아래로 늘어진다고 덧붙였습니다. 이것은 제가 전부터 알고 있던 것입니다. 늦은 해가 나자 약을 먹고 오래 잠들었던 당신이 창을 열었습니다. 어제 입고 개어놓았던 옷을 힘껏 털었고 그 소리를 들은 저는 하고 있던 일을 덮었습니다. 창밖으로 겨울을 보낸 새들이 날아가는 것도 보았습니다. 온몸으로 혼자의 시간을 다 견디고 나서야 겨우 함께 맞을 수 있는 날들이 새로 오고 있었습니다. 쑥국. 방에 모로 누웠다. 나이 들어 말이 어눌해진 아버지가 쑥을 뜯으러 가는 동안 나는 저녁으로 쑥과 된장을 풀어 국을 끓일 생각을 한다. 내가 남도에서 자란 얼굴이 검고 종아리가 두꺼운 사내였다면 된장 대신 도다리 한 마리를 넣어 맑게 끓여냈을 수도 있다. 낮부터 온 꿈에 그가 보였지만 여전히 말 한마디 없는 것에 서운하다. 서양집의 오후 빛은 굳기만 하고 나는 벽을 보고 돌아 누워 신발을 길게 바닥에 끌며 들어올 아버지를 기다리고 있었다. 그해 봄에 얼마 전 손목을 깊게 그은 당신과 마주 앉아 통닭을 먹는다. 당신이 입가를 닦을 때마다 소매 사이로 검고 붉은 태가 내비친다. 당신 집에는 물 대신 술이 있고 봄 대신 밤이 있고 당신이 사랑했던 사람 대신 내가 있다. 한참이나 말이 없던 내가 처음 던진 질문은 왜 봄에 죽으려 했느냐는 것이었다. 창밖을 바라보던 당신이 내게 고개를 돌려 그럼 겨울에 죽을 것이냐며 웃었다. 마음만으로는 될 수도 없고 꼭 내 마음 같지도 않은 일들이 봄에는 널려 있었다. 4월의 잠. 밥 먹고 가. 도라지 묻혀놓은 것도 좀 있는데 금방 차려줄게. 도라지 먹고 트림 안 하면 인삼보다 좋다고 하더라. 아니 그건 겨울무였나?
하여간 내가 조금 전 깜빡 잠이 들었다가 꿈을 꿨는데 안개 자욱한 해변이야. 사람이 하나 쪼그려 앉아 있었어. 얼굴은 안 보이고 뒷모습만 보여. 몇 번 불러도 돌아보지를 않아. 그러면서도 머리도 긁고 종아리도 긁고 뭐가 있는지 몇 번씩 주머니도 뒤적이더라고. 참 나도 나지. 그냥 지나가면 되는데 궁금하기도 하고 오기도 생겨서 몇 걸음 뒤에서 기다리고 섰어. 그런데 요즘 내가 눈도 침침하고 다리도 아프고 하거든. 그게 꿈에서도 그러대. 한참 서 있다가 나도 쪼그려 앉았지. 그러니까 또 새로 기다릴만 하더라고. 올해는 봄꽃도 늦는다는데 사람 하나 기다리는 일이 뭐 어렵나? 그러다 네 소리 듣고 깬 거야. 뭐? 바로 간다고? 밥 안 먹고? 그럼 이거라도 가져가. 받아. 나중에 네가 갚으면 되지. 괜히 잃어버리지 말고 지금 주머니에 넣어. 그럼 가. 멀리 안 나간다. 가. 그냥 가지 말고 잘 가. 문상. 한밤 울면서 우사 밖으로 나온 소들은 이곳에 묻혔습니다. 냉이는 꽃피면 끝이라고 서둘러 캐는 이곳 사람들도 여기만큼은 들지 않습니다. 그래서 지금은 냉이꽃이 소복을 입은 듯 희고 머지않아 자운형들이 와서 향을 피울 것입니다. 목욕탕 가는 길. 지난 10월 보름부터 바깥걸음을 하지 않았던 노승들이 긴 언덕을 내려가고 있습니다. 경을 처음 외우는 동자들처럼 떠듬떠듬 앞으로 나아가고 있습니다. 아, 그 사람 고양이 양양이야. 말을 할 때마다 먼저 아 하는데 또 말을 이으면서도 아 하고 내뱉는데 그게 그곳 사람들의 사투리인지는 모르겠어. 또 모르지. 그 큰 산들이 언제나 눈앞에 보이니 무슨 말을 하기도 전에 아 소리가 절로 나오는 것일 수도. 말을 맺고 나서도 매번 아. 생활과 예보. 비 온다니 꽃지겠다. 진종일 마루에 앉아 라디오를 듣던 아버지가 오늘 처음으로 한 말이었다. 연풍. 산문을 나오며 그는 두 팔을 벌려 새의 날갯짓을 따라했다. 연한 바람은 우리 사이로 불어들고 그의 외투가 바람에 날리고 외투에서 빠져나온 시롤이 돌계단을 따라 내려가던 내 입술에 달라붙었다. 저만치나 가는 걸음을 쫓는 대신 나는 숨바람을 후후 입술로 불어내며 내연이라는 어려움과 외연이라는 다름을 오래 생각했다. 우리의 허언들만이 한 해살이 풀이 죽은 자리에 다시 한 해살이 풀이 자라는 둑과 단단히 살을 굳힌 자갈과 공중을 깨며 부리를 벼린 새들의 천변을 마주하면 정막도 새삼스러울 것 없었다. 다만 낯선 소리라도 듣고 싶어 얇은 회벽에 귀를 대어보면 서로의 무렵에서 기웃거리던 우리의 허언들만이 웅성이고 있었다. 낮과 밤. 강변의 새들이 가장 먼저 한 일은 떠나는 일이었다. 낮에 궁금해한 일들은 깊은 밤이 되어서야 답으로 돌아왔다. 동네 공터에서도 늦은 눈이 내린다. 여름의 일, 묵호. 연을 시간에 맡겨두고 허름한 날을 보낼 때의 일입니다. 그 허름한 사이로 잊어야 할 것과 지워야 할 것들이 비집고 들어올 때의 일입니다. 당신은 어렸고 나는 서러워서 우리가 자주 경랑을 보던 때의 일입니다. 갑자기 비가 쏟고 걸음이 질척이다 먹고 마른 것들이 다시 젖을 때의 일입니다. 배를 타고 나갔던 사내들이 돌아와 침과 욕과 돈을 길바닥으로 내던질 때의 일입니다.
와중에도 여전히 돌아오지 못한 이들이 있어 사람을 기다리는 사람이 있던 때의 일입니다. 아니, 갈 곳 없는 이들만 떠나가고 머물 곳 없는 이들만 돌아오던 때의 일입니다. 잠에서 깨어났지만 한동안 눈을 감고 있는 일로 당신으로부터 조금 이르게 멀어져 보이기도 했던, 더해야 할 말도 덜어낼 기억도 없는 그의 여름의 일입니다. 초복. 동네 사람들에게는 토종닭을 주고 타지 사람들에게는 미리 풀어놓은 폐개를 잡아주던 삼거리 닭집 진용이네. 가침반을 하는 내내 도시락 반찬으로 닭고기를 싸우던 진용이는 닭이 물리지 않는다고 했다. 미용을 배우던 진용이는 일찍 동네를 떠났고 배달을 도맡아 하던 진용이네 아주머니는 2해 전 초복 빗길 위에서 오토바이를 몰다 떠났다. 자주 취해 있던 진용이네 아저씨는 나를 알아보지 못했는지 토종닭을 구별하지 못했는지 간혹 내게 폐개를 주었다. 한 번은 사온 닭을 전기솥으로 삶은 적도 있었다. 뜸이 들다가도 보온으로 넘어가는 전기솥 탓일까? 혹은 그날도 폐개를 받아온 것일까? 닭은 밑도 끝도 없이 즐겼다. 이제 전기솥은 고칠 만한 곳을 찾지 못하면 버릴 만한 날을 찾을 것이다. 설익은 밥을 물에 말아먹는 것으로 복다림을 대신한다. 진용이는 인천 어디에 있다는 미용실에서 백숙처럼 흰 손으로 사람의 머리털을 자르고 있을 것이다. 한참을 자르다가도 멈춰서서 이 여름 저녁으로 밀려드는 질긴 것들을 물끄러미 바라볼 것이다. 손과 밤의 끝에서는 까닭없이 손끝이 상하는 날이 이어졌다. 책장을 넘기다 손을 베인 미인은 아픈 데가 가렵다고 말했고 나는 가렵고 아프겠다고 말했다. 여름빛의 소홀했으므로 우리의 얼굴이 검어지고 있었다. 어렵게 새벽이 오면 내어주지 않던 서로의 곁을 비집고 들어가 쪽잠에 들기도 했다. 우리들의 천국. 곁을 떠난 적이 있다. 당신은 나와 헤어진 자리에서 곧 사라졌고 나는 너머를 생각했으므로 서로 다른 시간을 헤매고 낯익은 곳에서 다시 만났다. 그 시간과 공간 사이. 우리는 서로가 없어도 잔상들을 웃자라게 했으므로 근처 어디쯤에는 그날 흘리고 온 다짐 같은 것도 있었다. 단비. 올해 2살이 된 단비는 첫 배에 새끼 6을 낳았다. 딸이 4이었고 아들이 2이었다. 한 마리는 인천으로, 한 마리는 모래내로, 한 마리는 또 천안으로. 그렇게 가도 4색이 없다가 마지막 새끼를 보낸 날부터 단비는 집안 곳곳을 쉬지 않고 뛰어다녔다. 밤이면 마당에서 길게 울었고 새벽이면 올해 69 된 아버지와 멀리 방주까지 나가 함께 울고 돌아왔다. 목소리. 어른들도 상철이라고 했고 아이들도 상철이라 불렀는데 정말 그의 이름이었는지 잘 모르겠어. 그런데 다리가 조금 불편했어. 그러면서도 얼마나 잘 뛰는지. 비 오면 비 온다고 소리치며 뛰고 누구 집에 낯선 사람 왔다고 뛰고 등꽃 피었다고 뛰고 금음이라고 보름이라고 뛰고 그중 목소리가 제일 클 때는 밥 먹고 뛸 때였어. 뭘 뭐라고 해. 자기 밥 많이 먹었다고 말하면서 뛰는 거지. 너도 그만 일어나서 한술 떠. 밥을 먹어야 약도 먹지. 병도 오래면 정들어서 안 떠난다. 일어나. 일어나요. 바위. 마름 없는 물이 흘러나오던 바위 아래에는 녹빛의 작은 소도 하나 있었습니다. 밤이면 아이들이 서로의 서투름을 가져와 비벼대었고
새벽에는 무구들이 가지런히 놓이던 곳입니다. 촌농과 술병과 인간의 기도와 아린 혀들이 오방으로 섞였습니다. 어느 해 겨울부터 바위에는 부처가 들어앉아 있었습니다. 한 젊은 무당이 그려두고 간 부처의 그림이 가부좌를 틀고 잔설을 덮고 있던 것입니다. 비와 눈이 많았던 몇 해가 더 지나자 아이들은 바위 앞에 겁을 벗어두고 시내로 떠났습니다. 빛에 바랜 부처의 상반신이 먼저 지워졌고 무당들도 바위로 오르지 않았습니다. 이제 바위에 그려진 부처 그림은 보이지 않습니다. 하늘이 넓어지려 넓어진 것이 아니고 물이 흐르려 흐르는 것이 아니듯 흐릿해지는 일에도 별다른 뜻이 있을까마는 다만 어떤 예의라도 되듯 바위 밑 여전히 진한 녹빛을 내는 소가 쉴 새 없이 몸을 뒤집고 있었습니다. 뱀사골. 가장 오래 기억하게 되는 꿈은 우리가 태어나기도 전에 누군가가 대신 꾸어준 태몽일 거라며 당신이 웃었습니다. 늙은 나무에 하나 열려있는 복숭아 열매를 따낸 것이 내 태몽이었다고 하자 솔향기 짙은 바람이 어디서 훅 불어든 일이 자신의 태몽이었다며 당신은 한 번 더 웃어 보였습니다. 오름. 상간에 들어서야 안개는 빛과 나에게 품을 내어주었다. 서쪽으로 곧장 내려가면 홍시성을 가진 사람들이 모인 마을에 오래전 큰 병이 돌았고 해안으로 가면 사람들이 사람들을 죽인 곳도 있다. 마을로 드는 길에서도 당신은 실록에 눈을 떼지 못했다. 나는 사실 꽃지고 열매 맺힌 이 길을 다른 사람과 함께 걸은 적이 있었다. 한 번은 수국이 피어 있었고 다른 한 번은 눈이 내렸다. 근처에 넓은 목장이 있다고 이야기하고 싶었지만 나의 무렵을 걸어 내려가고 있는 당신의 걸음은 빠르기만 했다. 장마. 태백에서 보내는 편지. 그곳의 아이들은 한번 울기 시작하면 제 몸통보다 더 큰 울음을 낸다고 했습니다. 사내들은 아침부터 취해 있고 평상과 학교와 공장과 광장에도 빛이 내려 이어진 길마다 검다고도 했습니다. 내가 처음 적은 답장에는 갱도에서 죽은 광부들의 이야기가 적혀 있었습니다. 그들은 주로 질식사나 아사가 아니라 터져나온 수맥에 익사를 합니다. 하지만 나는 곧 그 종이를 구겨버리고는 이 글이 당신에게 닿을 때쯤이면 우리가 함께 장마를 볼 수도 있겠습니다. 라고 시작하는 편지를 새로 적었습니다. 메밀국수. 철원에서 보내는 편지. 분지의 여름밤에는 바람이 없습니다. 밤이 되어도 화기가 가시지 않을 것 같아 저녁밥을 안 치는 대신 메밀국수를 사 먹고 돌아왔습니다. 동송으로 가면 30년 된 막국수집이 있고 갈말로 가면 60년 된 막국수집이 있는데 저는 이 시차를 생각하며 혼자 즐거웠습니다. 그러고 보니 지난번 말한 제 아버지는 40년 동안 술을 드셨고 저는 20년 동안 마셨습니다. 돌아오는 길 문 밖으로 나와 연신 부채질을 하던 이곳 사람들은 하나같이 저에게 저녁을 먹었는지 물었습니다. 국수를 먹었다고 대답하기도 했고 몇 분에게는 웃으며 고개만 끄덕였습니다. 주인집 어른께는 입맛이 없어 걸렀다고 답했다가 저녁은 저녁밥 먹으라고 있는 거지 라는 말을 들었습니다. 주말에 큰 비가 온다고 하니 이곳 사람들은 그전까지 배추 파종을 마칠 것입니다. 겨울이면 그 흰 배추로 만두소를 만들 것이고요. 그때까지 제가 이곳에 있을지는 모르겠습니다만
요즘은 먼 시간을 헤아리고 생각해 보는 것이 좋습니다. 그럴 때 저는 입을 조금 벌리고 턱을 길게 밀고 사람을 기다리는 표정을 짓고 있습니다. 더 오래여도 좋다는 듯 눈빛도 제법 멀리 두고 말입니다. 처서 앞집에 살던 염장이는 평소 도장을 파면서 생계를 이어가다 사람이 죽어야 집 밖으로 나왔다. 죽은 사람이 입던 옷들을 가져와 지붕에 빨아 넣는 것도 그의 일이었다. 바람이 많이 불던 날에는 속옷이며 광목 셔츠 같은 것들이 우리가 살던 집 마당으로 날아 들어왔다. 마루로 나와 앉은 당신과 나는 희고 붉고 검고 하던 그 옷들의 색을 눈에 넣으며 여름의 끝을 보냈다. 연년생 아랫집 아주머니가 병원으로 실려갈 때마다 형 지훈이는 어머니 어머니 하며 울고 동생 지호는 엄마 엄마 하고 운다. 그런데 그날은 형 지훈이가 엄마 엄마 울었고 지호는 옆에서 형아 형아 하고 울었다. 능곡 빌라 몇 해 전 엄마를 잃은 1층 문방구집 사내 아이들이 창문을 활짝 열어두고 잠을 잔다. 벌써 굵어진 종아리를 서로 포개놓고 깊은 잠을 잔다. 한낮이면 뜨거운 빛이 내리다가도 이렇게 아침 저녁으로 찬바람이 들면 덜컥 겁부쳐 먼저 나는 떠나는 일보다 머무는 일이 어렵던 가을이었다. 가을의 말 그렇게 들면 허리 다 나가. 짐은 하체로 드는 거야. 등갓 잘 보고 모서리 먼저 바닥에 놓아. 아니, 왼쪽으로, 조금 더 왼쪽으로. 가는 말들을 지나. 외롭지? 그런데 그건 외로운 게 아니야. 가만 보면 너를 생각하는 사람이 있다. 그 사람도 외로운 거야. 혼자가 둘이지. 그러면 외로운 게 아니다. 하는 말들을 지나. 왜 자면서 주먹을 쥐고 자? 피 안 통해. 손 펴고 자. 신기하네. 자면서도 다 알아. 듣는 말들 지나. 큰 비 지나. 물길과 흙길 지나. 자라난 풀과 떨어진 돌 우산과 오토바이 지나. 오늘은 노인 셋에 아이 둘. 어젯밤에는 웬 젊은 사람 하나 지나. 여름보다 이르게 가는 것들 지나. 저녁보다 늦게 오는 마음 지나. 노래 몇 자락 지나. 과원 지나. 넘어짐과 일어섬 그마저도 지나서 한 이틀 후에 오는 반가운 것들. 마음 고개. 당신 아버지의 젊은 날 모습이 지금의 나와 꼭 닮았다는 말을 들었다. 잔도를 발로 차거나 비자나무 열매를 주워들며 답을 미루어도 숲길은 좀처럼 끝나지 않았다. 나는 한참 먼 이야기, 이를테면 수년에 한 번씩 미라가 되어가는 이의 시체를 관에서 꺼내 새 옷을 갈아입힌다는 어느 해안가 마을 사람들을 말하려다 그만두었다. 서늘한 바람이 무한해진 우리 곁으로 들었다 돌아 나갔다. 어깨에 두르고 있던 옷을 툭툭 털며 입으며 당신을 보았고 그제야 당신도 내 쪽으로 고개를 돌렸다. 사람으로 맞이하지 않아도 좋았을 날들이 이어지고 있었다. 호수 민박. 민박에서는 며칠째 탕과 조림과 찜으로 민물고기를 내어놓았습니다. 주인에게는 미안했지만 어제 점심부터는 밥상을 물렸고요. 밥을 먹는 대신 호숫가로 나갔습니다. 물에서든 뭇에서든 마음을 웅크리고 있어야 좋습니다. 밤이 지나고 새벽이 오면 동네의 개들이 어제처럼 긴 울음을 내고 안개 거친 하늘에 별들이 비늘 같은 빛을 남기고 역으로 가는 첫 차를 잡아타면 돼지볶음 같은 것을 맵게 내오는 식당도 있을 것입니다.
이승이라면 다시 찾아오지 않을 이곳은 공간보다는 시간 같은 것이었고 무엇을 기다리는 일은 시간이 아니라 공간으로 여겨지기도 했습니다. 맑은 당신의 눈앞에 맑은 당신의 눈빛 같은 것들이 구미로 간다. 한번 가보지 않은 구미에는 군화끈을 목에 걸고 죽은 고참이 살았고 아버지가 3달치 임금을 받지 못한 농공단지가 있고 세상 끝에 맛을 낸다는 음식점들이 있다. 얼마 전 우연히 만난 친구도 근방 공단에 새 직장을 얻었다고 했다. 구미로 가는 길에서 나는 죽은 고참이 자주 흥얼거리던 노래를 부른다. 취한 아버지가 자주 넘어진 골목, 누워있던 어둠들을 하나하나 기억해본다. 가을에는 살아있는 것만으로 충분한 날들이 있다고 믿는다. 유난히 끝을 잘 맺지 못하는 나의 습관을 그대로 둔다. 구미로 가는 길, 아니 어딘가로 처음 가는 길은 언제나 멀어서 나는 더 먼 걸음을 하고 있을 당신의 눈을 기릴 수 있다. 그런 당신의 눈앞에도 맑은 당신의 눈빛 같은 것들이 설핏 내비쳤으면 한다. 나란히 새벽에 오후하는 어깨로 오고 인후와 편도에 농이 오고 눈두덩이가 부어오고 영은 내 목에 마른 수건을 메어주고 옆에 눕고 다시 일어나 더운 물을 가져와 머리맡에 두고 눕고 이상하게 자신도 목이 아파오는 것 같다고 말하고 아픈 와중에도 그런 것이 어디 있느냐고 웃고 웃다 보면 새벽이 가고 오한이 가고 흘린 땀도 날아갔던 것인데 영은 목이 점점 더 잠기는 것 같다고 하고 목소리를 내어보고 이번에는 왼쪽 가슴께까지 따끔거린다고 하고 언제 한번 경주에 다시 가보았으면 좋겠다고 하고 몇 해 전의 일을 영에게 묻는 대신 내가 목에 메어져 있던 손수건을 풀어 찬물에 헹구어 영의 이마에 올려두면 다시 아침이 오고 볕이 들고 그제야 손끝을 맞대고 눈의 힘도 조금 풀고 마음의 핏빛 하나 나란히 내려두고 이름으로 가득한 증도에서 보내는 편지. 머지않아 날은 어두워질 것입니다. 인적이 끊긴 길에서 뒤를 돌아보는 것은 지금껏 온 길을 다시 가야 할 길로 만드는 일이지만 오늘은 이곳에 가장자리가 헌 배낭을 내려둘 것입니다. 이 동네 사람들은 유난히 원색을 좋아해서 이른 저녁부터 집안 선반마다 놓인 그릇들은 가난한 제 빛을 밝힐 겁니다. 물론 그쯤 가면 당신이 있는 곳에도 밤이 오고 꼭 밤이 아니더라도 허기나 탄식이나 걱정처럼 이르게 맞이하는 일들 역시 많을 것입니다. 안과 박. 그 창에도 새벽 올까? 볕 들까? 장기침 소리 새어나올까? 초저녁부터 밤이 된 것 같다며 또 웃을까? 길게 내었다가 가뭇 없이 구부리는 손 있을까? 윗옷을 끌어 무릎까지 덮는 한기 있을까? 붓헌의 먼지들이 다시 일어 되돌아올까? 찬술 마셨는데 얼굴은 뜨거워질까? 점점 귀가 어두워지는 것 같을까? 좋은 일들을 나쁜 일들로 잊을까? 빛도 얼룩 같을까? 사람이 아니었던 사람 버릴까? 그래서 나도 버릴까? 그래도 앉혀두고 한 소리 하고 싶을까? 삼키려던 침 뱉을까? 바닥으로 겉을 훑을까? 개수나무 잎은 더 동그랗게 보일까? 괜찮아져라, 괜찮아져라. 배를 문지르다가도 이내 아파서 발끝이 오므라들까? 펼친 책은 그늘 같아지고 실눈만 떴다 감았다 할까? 죄도 있을까? 아니, 잘못이라도 있을까? 여전히 믿음 끝에 말들이 매달릴까? 문득 내다보는 기대 있을까? 내어다보면 밖은 있을까?
미로의 집. 역과 연결된 지하상가로 들어가 8번 출구로 나온 다음 그대로 5분 정도 걸어오면 전주회관이 나오고, 그 건물을 끼고 우측으로 더 걸어오면 안경원이 나오는데, 거기서 길을 건너 두 번째 골목으로 들어오면 내가 살고 있는 붉은 벽돌집이 있다. 그 집에 오전에는 해가 들고 오후에는 아무도 오지 않는다. 종암동. 좀처럼 외출을 하지 않는 아버지가 어느 날 내 집 앞에 와 계셨다. 현관에 들어선 아버지는 무슨 말을 하려다 말고 눈물부터 흘렸다. 왜 우시느냐고 물으니 40년 전 종암동 개천가에 홀로 살던 할아버지 냄새가 풍겨와 반가워서 그런다고 했다. 아버지가 아버지 하고 울었다. 천변아이. 개들은 내장부터 차가워진다. 마을에서는 잡은 개를 바로 먹지 않고 맑은 물에 가두어 먹이를 주워가며 닷새며 열흘을 더 길러 살을 불린다. 아이는 심부름길에 몰래 개를 꺼내 강물에 풀어준다. 찬 배를 부여잡고 화장실에 가는 한밤에도 낮에 마주친 개들이 떠올라 한두 마리 더 집어들고 강으로 간다. 멸치. 멸치 상자에서 작은 새우를 몇 개 골라낸 일로 기뻐했다. 팬에 기름을 두르지 않고 약한 불로 볶아내면 비린내가 가신다. 거처를 뒤집을 때마다 나는 영원이라는 말을 떠올렸지만 연민과 자생과 력이라는 말을 주로 골랐다. 천식약을 늘 챙겨 먹던 당신은 이가 무를 것이고, 내일은 온종일 바닷바람을 맞다 방으로 돌아오겠다. 장기침이 나오려 할 때마다 목을 가다듬어 당신이 내던 기침 소리를 흉내내 보면 곧 돌아올 메아리가 반갑기도 할 것이다. 가을의 제사. 아옥줄기가 연해지기 시작하면 우리의 제사도 머지 않았다는 이야기입니다. 그러면 저는 시장에 나가 참조기와 백조기를 번갈아 바라보거나 알 굵은 부사를 한참 동안 만지다 내려놓고는 우리가 함께 신어도 좋았을 촘촘한 수의 양말을 무늬대로 골라 돌아오곤 했습니다. 숲. 오늘은 지구 없는 찔레에 대해 쓰는 것보다 멀리 있는 그 숲에 대해 쓰는 편이 더 좋을 것입니다. 고요 대신 말의 소라나무로 정막을 넓혀가고 있다는 그 숲 말입니다. 우리가 오래전 나눈 말들은 버려지지 않고 지금도 그 숲의 깊은 곳으로 허정허정 걸어 들어가고 있을 것입니다. 오늘쯤에는 그의 여름의 말들이 막 도착했을 것이고요. 셋이 함께 장마를 보며 저는 비가 내리는 것이라고 했고, 그는 비가 날고 있는 것이라 했고, 당신은 다만 슬프다고 했습니다. 하지만 오늘은 그 숲에 대해 쓸 것이므로 슬픔에 대해서는 쓰지 않을 것입니다. 머지않아 겨울이 오면 그 숲에 아침의 병듦이 낯설지 않다. 아이들은 손이 자주 베인다. 라는 말도 도착할 것입니다. 그 말들은 서로의 머리를 털어줄 것입니다. 그러다 겨울의 답서처럼 다시 봄이 오고 밥이나 울이나 엄마 같은 몇 개의 다정한 말들이 숲에 도착할 것입니다. 그 먼 발길에 볕과 몇 개의 바람이 섞여 들었을 것이나 여전히 그 숲에는 아무도 없으므로 아무도 외롭지 않을 것입니다. 겨울의 말. 저쪽 밭은 그냥 두렵고 그이도 이제 모를 텐데 땅도 좀 씌워야지. 망초든 개망초든 알아서 자라고 피다가 한 7월쯤 되면 희고 휘어져서 여기서 보면 꼭 메밀 심은 것처럼 보일 거야. 너 그쯤 오려거든 이번처럼 꽃 사오지 말고 술 사와라.
아니, 그냥 빈손으로 와. 대신 꼭 와. 하는 말 흘러. 내가 원래 이렇게 울어. 어려서부터 그랬어. 청계천 양복점에서 일할 때 손에 기름은 늘 묻어 있지. 슬픈 생각은 자꾸 나지. 무엇으로 닦냐? 팔뚝으로 문질러 가면서 우는 거지. 이렇게 울면 우는 것처럼 보이지도 않아. 그때부터 버릇이 됐어. 하는 말 흘러. 이름이 왜 수영이에요? 왜 수영인 것이에요? 제가 수영이라는 사람을 오래 좋아했었거든요. 그런데 죄송하지만 수영이가 그쪽 이름이 아니면 안 될까요? 하는 말 흘러. 무주와 구천동 그리고 장계 흘러. 큰 바람과 높은 고개 흘러. 낯을 가리는 오랜 버릇 흘러. 불타 죽은 사람이 없던 새벽 흘러. 끼니를 거르고 맞이하는 오후 흘러. 담아둔 생각과 하지 않아도 좋을 생각 흘러. 눈을 감으면 뒤도 돌아보지 않고 떠나온 이의 얼굴이 성큼 다가와 있고 그마저도 흐르르 흐르고 흘러서 다시 제자리로 돌아와 가지런히 발을 모으고 있는 말들. 좋은 세상. 영화. 눈은 다시 내리고 나는 쌀을 씻으려 며칠 만에 집에 불을 켭니다. 섣달이면 기흥에서 영화가 올라온다고 했습니다. 모처럼 얻는 휴가를 서울에서 보내고 싶다는 것입니다. 지난달에는 잔업이 많았고 지지난달에는 함께 일하다 죽은 이의 장례를 치르느라 서울 구경도 오랜만일 것입니다. 쌀은 평소보다 조금만 씻습니다. 묵은 해의 끝, 지금 내리는 이 눈도 머지않아 낡음을 내보이겠지만 영하가 오면 뜨거운 밥을 새로 지어 먹일 것입니다. 언손이 녹기도 전에 문득 서럽거나 무서운 마음이 들기도 전에 우리는 밥에 숨을 불어가며 세상 모르고 먹을 것입니다. 남행열차. 자리는 비좁고 우리는 난민 같았습니다. 종일 앉아만 있어도 손톱 밑이 검어지는 마음이 가난한 나라의 국민이었습니다. 열차는 오래전 죽은 영부인이 태어난 군을 지나고 있습니다. 그러면 큰 바위 및 석굴을 공양간으로 삼고 있다는 절도 그리 멀지 않을 것입니다. 이번에의 끝은 낡고 비려서 데워진 구들이라면 어디든 가서 눕고 싶었습니다. 곧 터널로 들어갑니다. 슬퍼하고 있는 사람들의 몸짓은 언제나 느린 것이라 생각하다가도 달 구경하듯 별 구경하듯 객실의 흐린 독서 등을 올려다보고 있었습니다. 잠의 살은 차갑다. 깊은 잠에 빠진 살은 차다. 간장에 양지를 조리는 꿈을 며칠 이어 꾼 것을 두고 나는 마음으로 즐거워했다. 을에 그럴 때면 외투를 한 겹 더 입었다. 겨울옷의 소매는 언제나 길고 나는 삐져나온 손끝을 보며 얼마 남지 않은 욕실의 치약과 굳은 치약을 힘주어 짜냈을 안간힘에 대해 생각했다. 물건을 새로 뜯지 못하는 나의 버릇을 병이라기보다는 몸가짐이라 부르고 싶었다. 이 겨울과 밤과 잠과 아직 이른 순과 윗바람 같은 것들은 출현보다 의무에 가까웠으므로 불안은 누구의 것도 아니었다. 큰 눈, 파주. 파주에 와서야 시간을 긴 눈으로 본다. 아침에는 두껍고 무거운 이불을 개지 않아도 되어 좋았고 점심에는 개를 잡았다며 아랫집에서 수육을 삶아왔다. 아버지에게는 단호박을 쪄온 곳이라고만 말해두었다. 수육이 담겨있던 접시를 씻어 아랫집으로 간다. 그 집 마당에는 이제 혼자 묶여있는 개가 흰 두개골을 옆에 두고 언 땅을 자꾸만 파내려가고 있었다.
내일은 큰 눈이 온다고 하고 그러면 나에게도 그 개에게도 발에 밟히는 눈의 소리가 재미있게 들릴 것이다. 살. 아이를 가졌다는 무당의 걸음은 분주했습니다. 여기서부터 길이 좁아지니 자네는 따라오지 마시게. 기운이 아직 남았거든 절이나 더 올리고 있게. 처음 와보는 구례의 낯선 산에는 지난해 내린 잔설이 그득했습니다. 잔설은 봄을 맞으면서 저마다 색을 가졌고 저는 입으로 바닥을 후후 불어내다가 이마를 낮게 대었다가 떨어진 편백나무의 껍질이나 만지작거렸습니다. 북쪽의 절벽 위로 올라간 무당이 나뭇가지 끝에 제 속옷을 묶어두고 다시 절벽 반대편으로 가 당신 몫의 속옷을 태웠습니다. 당신이 입은 적 없고 입을 리도 없는 저 희고 평평한 속옷. 사실 저는 당신이 저 희고 평평한 속옷을 입을 때까지 함께 살아보고 싶기도 했습니다. 같이 오래 살아서 당신이 끝끝내 숨겨오던 것들에게 우리가 함께하지 못한 그의 여름이나 폐가 아픈 내 가족의 내력이나 연한 나의 마음들을 번화하게 하고 싶었습니다. 눈 같은 채가 하늘로 날고 날아들고 날아가고 무당은 비탈을 내려오다 말고 아랫배에 손을 오래 짚었습니다. 겨울비. 비는 당신 없이 처음 내리고 손에는 어둠인지 주름인지 모를 너울이 지는 밤입니다. 사람을 잃은 사람들이 모여있다는 광장으로 마음은 곧잘 나섰지만 약을 먹기 위해 물을 끓이는 일이 오늘을 보내는 가장 중요한 일이 되었습니다. 한결 나아진 것 같은 귓병에 안도하는 일은 그 다음이었고 끓인 물을 식히려 두어 번 저어 나가다가 여름의 세찬 빗소리를 떠올려 보는 것은 이제 나중의 일이 되었습니다. 오늘 마늘을 한 접 더 사오는 것으로 남은 겨울을 준비합니다. 그대로 두어야 할 것은 분명하지만 새로 들여야 할 것을 잘 알지 못하는 탓에 반쯤 낡았고 반쯤 비어있는 채로 새해를 맞습니다. 어제는 들이라고 적어야 할 것을 틀로 잘못 적었지만 고치지 않았습니다. 달라질 것은 이제 많지 않습니다. 내일은 바람이 잦아든다고 하니 구경을 겸해 뒷산을 오를 것입니다. 며칠 전 내린 큰 눈이 아직 나무들 위에 쌓여 있을 테고 그러다 어디서 바람이라도 불어오면 날리는 백매를 함께 보았던 4월도 부럽지 않을 것입니다. 입춘일기. 비가 더 쏟기 전에 약국에 다녀왔습니다. 큰 길에는 사람을 만나는 사람이 많았습니다. 이제 시내는 모르는 사람들이 사는 곳입니다. 돌아오는 길에는 처연이 가까워졌다면 기억은 멀어졌다 라는 메모를 해두었습니다. 비를 맞듯 달갑거나 반가울 것 하나 없이 세 달을 맞고 있었습니다. 세상 끝 등대 3. 늘어난 옷섭을 만지는 것으로 생각의 끝을 가두어도 좋았다. 눈이 바람 위로 다시 내리고 다시 그 눈 위로 옥양목 같은 빛이 기우는 연안의 광경을 보다 보면 인연보다는 우연으로 솟아냈던 당신과의 하늘을 그려보는 일도 그리 낯설지 않았다.